హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ AK112 జోన్. సో ఈరోజు వీడియోలో నేను మీకు ఈ ఇయర్ ఫోన్స్ని అన్బాక్స్ చేసి చూపిస్తాను. ఇది వైర్లెస్ ఇయర్ ఫోన్స్ పీట్రాన్ నుంచి టార్గెట్ లైట్ అనేది. సో దీని అన్బాక్సింగ్ క్లిప్ ఒకసారి చూడండి. ఇది మన బాక్స్ అన్నమాట. ఇక్కడ అడ్రస్ ఉంది. సో అడ్రస్ దాచిపెట్టేశాను. ఇది కట్ చేయడానికి ఇది చాలా ఇంపార్టెంట్ వస్తువు అనమాట. వెనక వైపు పైన వైపు అడ్రస్ ఉంది కాబట్టి అక్కడి నుంచి కట్ చేయట్లేదు. సో కట్ చేస్తున్నాను, ఒక్క నిమిషం. ఇది ఫోకస్ ఓకే సెట్ అయిపోయింది. నాకు సరిగ్గా ఫోకస్ అవ్వట్లేదు. ఇప్పుడు కట్ చేద్దాం. ఈ నైఫ్కి నేను చాలా థ్యాంక్స్ చెప్పుకోవాలి, ఎందుకంటే దీంతో నేను చాలా అన్బాక్సింగ్ చేశాను. నా సేవింగ్స్ మొత్తం అయిపోయింది ఈ ఒక్క ప్రొడక్ట్తో. ఇంకా అన్బాక్సింగ్ చాలా తక్కువే వస్తాయి, ఎందుకంటే నా దగ్గర ఇంకా మనీ అస్సలు లేవు. ఇదే లాస్ట్ అన్బాక్సింగ్ అన్నమాట. ఏంటి ఎంత పెద్ద అసలు బాక్స్ ఎంత వచ్చిద్దని నేను అనుకోలేదు. ఏదో ప్యాకెట్ వచ్చిద్ది అనుకున్నాను. చాలా పెద్ద బాక్స్ ఇచ్చారు. ఓకే, ఈసారి చాలా బాగా చేసినట్టున్నారు. దీనికి అయితే ఏం డ్యామేజ్ అయితే అవ్వలేదు, పర్ఫెక్ట్గా ఉంది. సీల్డ్ ప్యాక్, లోపల బిల్ ఉంది. బిల్ ఆడ పెడదాం. చాలా బాగుంది ప్యాకేజ్ ఈసారి. ఇది మన పిట్రాన్ వైర్లెస్ నెక్ బ్యాండ్. హెడ్ ఫోన్స్ అనపోయాను, నెక్ బ్యాండ్ ఇది. సో ఇక్కడ చూసుకోవచ్చు మీరు, ఇక్కడ దీనిది ఐకాన్ అది దాని ఇమేజ్ అయితే ఇక్కడ ఉంది. అలానే ఇక్కడ టార్గెట్ లైట్ అని ఉంది. హైఫై స్పోర్ట్స్ వైర్లెస్ నెక్ బ్యాండ్ అని ఉంది. వాళ్ళ బ్రాండ్ పేరు ఇక్కడ ఇచ్చారు, పీట్రాన్ అని. సైడ్స్ కూడా అదే ఇచ్చారు. వెనకమాలైతే వైర్లెస్ కనెక్టివిటీ, ప్లేబ్యాక్ వచ్చి 6 hours ప్లేబ్యాక్ అంట. సో అలానే దీనికి 10 meters, దీని రేంజ్ వచ్చి 10 meters. అలానే 120 mAh బ్యాటరీ ఉంది దీంట్లో. సో 10 mm డ్రైవర్స్ ఉన్నాయి దీంట్లో. 1.5 hours ఛార్జింగ్ టైం ఉంది. ఇప్పుడు ఓకే, ఓపెన్ చేసి చూద్దాం. టాక్ టైం వచ్చి 6 hours ఉంది. అలానే ఇక్కడ ప్రైస్ చూసుకుంటే 1800 అని ఉంది. కాకపోతే 1800 కాదు, 700 రూపీస్కి నాకు ఇది వచ్చేసింది. 700 కాదు, ఇంకా తక్కువే. అక్కడ పైన ఇస్తాను, నాకు గుర్తుండదు ఎంత కొన్నానా అని. ఓకే, ఇప్పుడు ఇది ఓపెన్ చేద్దాం. ఇలాంటి సీల్డ్ ప్యాకెట్ ఓపెన్ చేసేటప్పుడు చాలా ఎగ్జాక్టింగ్ ఉంటుంది. ఇలాంటి సీల్డ్ ప్యాక్ నాకు చాలా ఇష్టం, ఇలా ఓపెన్ చేయాలంటే. ఓకే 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 సో చూసుకోవచ్చు, లోపల ఇంకేం లేదు, అన్నీ ఇక్కడే ఉన్నాయి. ఇది మన హెడ్ బ్యాండ్. వెనకాల కొన్ని ఉన్నాయి. ఇది ఓకే, పక్కన పెడదాం ఫస్ట్. ఇది మన నెక్ బ్యాండ్ అనమాట. చూసుకోవచ్చు, బాగుంది, చాలా బాగుంది. సో చూసుకోవచ్చు, దీనికి మ్యాగ్నెటిక్ది అది ఉంది, ఇలా అతుకుపోయింది. చూడొచ్చు, నెక్ బ్యాండ్ బాగానే ఉంది. నేను ఎక్స్పెక్ట్ చేసిన దానికన్నా బాగానే ఉంది. సో దీన్ని పక్కన పెట్టి ఇది ఓపెన్ చేసి చూద్దాం దీంట్లో ఏమేమి ఇచ్చారని. స్టార్టింగ్ అయితే ఒక యూజర్ మాన్యువల్ ఇచ్చారు. దీంతో పెద్ద పని లేదు, మనకు అన్నీ తెలుసు కాబట్టి పెద్ద పని లేదు. అలానే అరే ఏంట్రా ఇది గైస్, ఇక్కడ జోక్ చూసుకోవచ్చు. ఇది ఇక్కడ ఇవ్వాల్సింది, ఈ పైన ఇవ్వాల్సింది వీళ్ళు. సో ఇది ఓపెన్ చేసి ఇక్కడ ఇలా ఇవ్వాల్సింది. ఇది దీనికి ఇవ్వాల్సింది పోయి వాళ్ళు లోపల పెట్టి ఇచ్చారు. ఎందుకు కామెడీ అసలు. అదేంటో నాకు ఇంకా విచిత్రంగానే ఉంది, అదేంటి అలా ఇచ్చారని. సో ఇక్కడ దీనికి కేబుల్ ఇచ్చారు, USB కేబుల్. అలానే దీనికి కొన్ని ఇవి ఇచ్చారు, అంటే చేంజ్ చేసుకోవచ్చు మనం. సో మొత్తం 3 types ఉన్నాయి. ఇది ఒక సైజు, ఇది ఒక సైజు, ఇది ఒక సైజు. సో చూసుకోవచ్చు. ఒకసారి నేను దీన్ని బ్రైట్నెస్ కూడా కొంచెం పెంచుతాను. ఓకే, ఒకసారి నేను దీన్ని టెస్ట్ చేసి మీకు చెప్తాను ఇది ఎలా పనిచేస్తుందో ఏంటా అని. ఒకసారి ఇక్కడ చూసుకోండి, చూపిస్తాను. ఇక్కడ వాల్యూమ్ ప్లస్ అండ్ మైనస్ బటన్ ఇచ్చారు. అలానే ప్లే అండ్ పాజ్, కాల్ అటెండ్ అది బటన్ ఇచ్చారు. ఇక్కడ దీన్ని ఛార్జింగ్ అది ఇచ్చారు, ఛార్జింగ్ పోర్టు. సో ఇక్కడ వాళ్ళ బ్రాండింగ్ ఇచ్చారు, అంతే, ఇంకా ఏం లేదు దీంట్లో అయితే. ఇది స్పీకర్స్ తెలుసు కదా. ఇది ఒకసారి నేను సౌండ్ విని మొత్తం టెస్ట్ చేసి మీకు చెప్తాను ఎలా పని చేస్తుందో అని. సో చూసారు కదా అన్బాక్సింగ్. సో ఇదనమాట ఇయర్ ఫోన్స్. నేను దీన్ని 3 months నుంచి యూస్ చేస్తున్నాను. చాలా ఎక్కువ టైం అయిపోయింది, ఎందుకంటే అన్బాక్సింగ్ 3 months బిఫోర్ చేశాను. ఇప్పుడు ఈ వీడియో 3 months తర్వాత చేస్తున్నాను. చాలా లేట్ అయిపోయింది. సో నా వీడియోస్ని రెగ్యులర్గా ఫాలో అయ్యే వాళ్ళైతే
నేను హైదరాబాద్ టు గుంటూరు ఒక బ్లాగ్ చేశాను. సో దాంట్లో కూడా నేను ఇది యూజ్ చేశాను అనమాట. ట్రావెలింగ్లో బాగానే పనిచేసింది. బయట నాయిస్ అయితే అంతగా రాలేదు ట్రైన్లో. అండ్ దీని బ్యాటరీ బ్యాకప్ వచ్చి 6 hours అని చెప్పారు. బట్ ఫుల్ వాల్యూమ్లో పెట్టుకుంటే 5 hours. సో నార్మల్గా యూజ్ చేస్తే 6 hours వస్తుంది. అండ్ దీని సౌండ్ క్వాలిటీ కూడా చాలా బాగుంది. బట్ నాకు కొంచెం బేస్ తక్కువ అనిపించింది. సో దీంట్లో బేస్ అయితే అంతగా అంటే యావరేజ్ ఉంది. ఫుల్గా అంటే నాకు అయితే సాటిస్ఫాక్షన్ అయితే లేదు బేస్లో. సో అందుకనే హెవీ మ్యూజిక్ లవర్స్కి అయితే ఇది నేను రికమెండ్ చేయను. నార్మల్గా క్యాజువల్గా వినాలనుకుంటే మాత్రం ఓకే, చాలా బాగుంది ఇది. సో దీని రేంజ్ వచ్చేసి 10 meters అనమాట. బాక్స్ మీద అయితే 10 meters అని ఇచ్చారు. కానీ నార్మల్గా అయితే 9 meters వరకు బాగానే అనిపిస్తుంది. 9 తర్వాత నుంచి కొంచెం క్రాక్ సౌండ్ వస్తుంది. సో అదొకటి, అంతే బాగానే ఉంది రేంజ్ కూడా. దీని ఛార్జింగ్ టైం వచ్చి 1.5 hours ఛార్జింగ్ చేస్తే మనకి 6 hours వస్తుంది బ్యాటరీ బ్యాకప్. అండ్ దీని డ్యూరబిలిటీ కూడా చాలా బాగుంది. ఇది నా దగ్గర ఒక 10 సార్లైనా పడి ఉంటుంది. ఎందుకంటే ఇది ఇలా పడుకున్నప్పుడు వెనక్కి ఇలా పడిపోద్ది. సో కుర్చీలో చాలాసార్లు కింద పడింది. అయినా దీనికి ఏం కాలేదు. ఇది మ్యాగ్నెట్ అనమాట, ఇలా అటాచ్ అయిపోతుంది. సో నాకైతే ఇది బాగానే నచ్చింది, బాగానే ఉంది. మీరు తీసుకోవాలనుకుంటే తీసుకోండి. లింక్ డిస్క్రిప్షన్లో ఇస్తాను. అమెజాన్ అండ్ ఫ్లిప్కార్ట్ రెండింటి లింక్ డిస్క్రిప్షన్లో ఇస్తాను. సో దీని ప్రైస్ వచ్చి అయితే నాకైతే 650 rupees పడింది. సో మీకు అది రేట్ చేంజ్ అవుతూ ఉంటుంది. సో చూసి తీసుకోండి. ఓకే గైస్, ఈ వీడియో ఎంతవరకే. మళ్ళీ మన నెక్స్ట్ వీడియోలో కలుద్దాం. అండ్ వీడియోస్ ఈ మధ్య కొంచెం రావటం లేట్ అవుతుంది. సో లేట్ అంటే నా దగ్గర ఇప్పుడు ప్రస్తుతానికి కంటెంట్ ఏం లేదు. సో అందుకనే నేను కూడా ఏం చేయట్లేదు. అలానే నాకు కొంచెం పర్సనల్ వర్క్ కూడా ఉంది. అందుకని నేను ఎక్కువ వీడియోస్ ఇలాంటివి ఏం చేయట్లేదు. అండ్ మీకు ఏమైనా దీని గురించి డౌట్స్ ఏమైనా ఉంటే కింద కామెంట్ చేయండి. అలానే వీడియో నచ్చితే లైక్ చేయండి. అలానే మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోలేదా అయితే అప్పుడు సబ్స్క్రైబ్ చేసుకుని దాని పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకుంటా మాత్రం మర్చిపోవద్దు. ఓకే, మళ్ళీ మన నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్.